女人晨跑时，在海边的沙滩上捡到一个漂流瓶，打开发现里面是一封完好无损的信件，文字描述的是一个男人对亡妻的思念，精彩绝艳的文笔，惟妙惟肖的表达，一行一字间无不彰显着这封信主人的才华。女人沉寂其中，迟迟无法挪开目光，直到将信上内容尽数看完。因为不想这么优秀的文字被埋没，她将信件带去了公司，分享给了同事观看。众人围绕着这封情书众说纷纭，就连平日里高高在上的老板看了都赞不绝口。但只是经过1天时间的发酵，安妮就后悔起自己将信件带去公司的举动。老板在没有得到任何人许可的情况下，竟擅自在报纸上刊登了情书内容。What the hell are you so annoyed about? Because it's wrong to print it. It's wrong. It's private. It's somebody's intimate thoughts. Teresa, it's not your letter. Is this getting personal? Is that why you're so pissed off? I'm not pissed off. I'm just a little pissed off. 这种做法无疑与盗窃无异，但安妮身为公司员工能做的实在有限。经过一段时间的传播，瓶中信上面的内容很快在群众之间传开，随着读者越来越多，公司的业绩也跟着水涨船高。为了延续这种持续上涨的收益，老板派人收集了所有针对瓶中信的回信，试图让安妮从中找到类似情书那样有价值的文字。他起初对这份差事不屑一顾，可直到一个名字的出现 Dear Catherine. No, are you kidding? Really? 凯瑟琳就正是情书主人所提到的亡妻，上面的印刷和那一段段能够让人深陷其中的文字，无不代表着这封信和情书出自于同一人。经过问询得知，这封信也是一名读者在海边散步时无意中捡到的。一时间，安妮脑海中充满了对写信之人的好奇，到底是多么深情的男人，才会接二连三地以这种方式去表达对已故亡妻的思念。 So this letter was probably typed within the last 5 years. So he's out there. And he could be young. 通过向专业的人打听，他们得知了打印这些文字的打印机型号，然后再结合发现信件的位置和各种调查，最终安妮将地点锁定在了圣克莱尔佛斯特巷18号。借着帮助公司挖掘写信之人身上的秘密为由，安妮想要老板派自己过去调查，但老板哪里会不懂她的心思。 Can't spare you. Need you here. Why do you have to do this personally? What do you mean personally? I'm intrigued. So what? Intrigued. So what if this guy is covered in tattoos and is for serious conviction? I'm only afraid that your expectations are too high. I don't have any. This is research. 最终老板架不住安妮以辞职相威胁，同意了他的这次出差。赶路期间，他的脑海中幻想了无数次男人的模样，可能连他自己都还没有意识到，仅仅2封信件已经拨动了他那8年来从未有过涟漪的内心。1天后，目的地抵达，怀着激动的心情走来一座房子前。令安妮失望的是，想象中仪表堂堂、才华横溢的英俊男人并没有出现。老人警惕地询问了他来这里的目的。安妮犹豫少许，回答道自己是一名摄影师，来到这里旅游，却不想迷路了。I was wondering if I could take a photograph of the house. Can you say yes or no? And why's that? That's my son's place. 听闻这个消息，安妮心中熄灭的火花再次燃起，按照老人提供的位置来了码头。她很快将视线锁定在了一个人身上，冥冥之中仿佛有人在告诉安妮，她要找的就是这个人。 Hi. I love the older, the wooden boats. It must be a 40-footer, a schooner, right? 男人只将她当作对帆船感兴趣的游客。回答完安妮的问题后，请了她上船参观。 I'm Teresa Osborne. Garrett Blake. 因为愧疚于杰克的隐私信件因自己而被公之于众，他并没敢开口道明来这儿的真正原因，只是说被老板派来对当地的风土人情进行拍摄记录。简单交谈后，安妮便没了话题，尴尬的就要告别离去。 I'm taking her out tomorrow morning. Test sail. Around the point and back. Just about an hour. If you want to come along. 面对这样的提议，安妮自然没有拒绝的道理，欣然的点头答应。约定了见面的时间地点后，她在小镇上找了处安身之所。第2天清晨，怀揣着激动忐忑的心情，安妮来了和杰克约定好见面的酒馆。她不敢确信眼前的一幕是真实发生的，自己瞻仰甚至有些爱慕的男人竟在对别人大打出手，这无疑彻底颠覆了杰克在她心目中的形象。只是短暂的眼神对视，杰克便无视她走出了酒馆。安妮跟来了码头。 Thought you wouldn't come. Well, actually, I came to say that I'm not coming. But I didn't want to not show because I just hate people like that, so. I'm sorry you saw that. 见他没有想要解释的意思，安妮就准备转身离去，但也正在这时，身后传来声音。 I don't like fighting, Teresa. 也不知为何，她莫名相信眼前这个男人，在帆船即将离岸之际，鬼使神差地跳了上去。 Where am I not in your way? I'll get around you.
又是短短一句话，安妮更加坚定了内心猜测：如此温柔的男人绝不会无缘无故动手伤人，这其中肯定另有隐情。壮阔无垠的海面上，帆船随着掌舵人的控制在大海上肆意摇曳。安妮还是没能忍住好奇，问了酒馆内发生的事，但仿佛那涉及了杰克不愿去想起的不堪过往，他注定了无法得到答案。作为那2封瓶中信的读者，安妮大致能猜到，或许是与杰克信中提到的亡妻有关。Still married? No. You? No. I have a son. Date much? No. You? You're starting to get the hang of this one. 耳边少了闹市的喧嚣，海浪互相拍打的声音使得彼此内心归于平静。两人通过这样一问一答的方式了解彼此的同时，也在消磨着枯燥的适航时间。随着一个个问题的提出和解答，他们之间的关系不再像最初见面时那般陌生。很快，帆船抵达码头，着急返回旅馆的安妮全然没有想起自己的夹克还在船上。天色渐晚，杰克送来了被他遗忘的衣服。Oh, thank you. That, I stayed in. I didn't even notice. Thanks. You want to come in? Yeah. 幽静的夜晚，孤男寡女共处一室，气氛在杰克决定进来的那一刻就开始变得有些奇怪。他们间全然没有了白天在船上时那样夸夸其谈的氛围。在安妮不知道多少次道谢后，杰克尴尬地走向门口，接着迟疑地扭过头。You eat meat? Sometimes. I make a perfect steak. It's the best thing I do. 面对这么幼稚的搭讪方法，安妮内心非但没有鄙夷，反而杰克在她心目中的形象还愈发可爱起来。虽然只有仅仅上午1个小时的相处时间，但杰克也不知为何，在面对安妮时，那道内心自妻子离世后就紧紧锁着的大门竟奇迹般的打开了一丝裂缝。安妮守时赴了约，在酒精的熏陶之下，他们彼此坐下来聊了很多，从成长环境到就业工作，从情窦初开到婚姻生活。两人一起行走在海边的沙滩，直到很晚的深夜，安妮才被送回家中。可不等进门，她就想起什么。Look, I was nervous, so I drank too much wine. But listen, there's something that I should tell you. 他本是想坦白瓶中信因自己的原因被曝光一事，但话到了嘴边，安妮却怎么也没有勇气将其道出。可以预见，如果杰克知道自己将他的隐私情话暴露在了数万人的视野中，两人断然不会有以后，甚至会当场反目成仇。见安妮迟迟没有开口说话， Does it feel cold enough for a fire? Yeah. 又是一夜的交心畅谈，两人的关系也从这晚起彻底发生了变化。一起谈论杰克那位完工的帆船，一起晚上出海欣赏夜景，一起到海边钓鱼，在帆船上玩闹嬉戏，在沙滩上共享悠闲时光。随着时间的流逝，两人渐渐走在了一起，充实快乐成为了他们生活的主旋律。但安妮万万也没有想到，她因杰克对亡妻的深情而动情，如今那却成为了两人间的最大阻碍。安妮只是不小心碰到了凯瑟琳的遗物，平日里对她百般呵护的杰克竟出奇地呵斥了她。失望地走出房子，杰克父亲迎面走来，被问起发生了什么。 I made a mistake. I moved something out of its place. 老人看了眼藏有凯瑟琳遗物的房间，一点也不觉得意外，并还劝安妮不要将这件事放在心上。行走在沙滩，安妮终于从他的嘴里了解到了她想要知道的一切。凯瑟琳是当地最优秀的女孩之一，她的家人一直想让她走出这里去往大城市，但因为杰克的存在，凯瑟琳忤逆了父母的决定，任谁也都没有料到，在那之后不久，她便发现自己怀孕了。因为体弱的缘故，凯瑟琳在手术台上力竭而亡，孩子也没能保住。这对不被父母看好的爱情终是以悲剧结局。这2年来，杰克无比自责。凯瑟琳的哥哥和母亲一直试图从他这里拿回属于女儿的遗物，但每次都被杰克以死亡相逼赶走。安妮那天在酒馆内看到的打架场面，就是因为凯瑟琳哥哥对杰克进行言语侮辱，并扬言是杰克害死了自己的妹妹。得知这背后的一切，安妮随父亲回了那间不大的房子。经过少许时间冷静，杰克认识到自己先前的态度有问题，道歉的同时承诺下次不会了。又是一小段时间的相处，安妮到了离去的日子，不仅仅是因为工作，她还有着一个需要她照顾的儿子。杰克表示理解。Will you come and visit me? You mean inland? I don't go inland. We have a lake. A big lake. Okay. I'll just go back to my work and my son and... 此次一别，
下次相见不知又该到何时。两人不舍得拥吻了许久，望着安妮车辆远去，杰克久久没有返回房间。一天后，安妮已经抵达工作岗位，老板问了此行的收获，他摇头否认了一切，表示那些信件不过是杰克随手写的，并不打算将他与凯瑟琳之间的故事公之于众。经过几天的适应，两人也都回归到了认识彼此之前的生活。安妮照常上班带孩子，杰克则做着日复一日的修船工作。这期间，公司再一次收到一封读者捡回来的信，不过这次不同的是，杰克与凯瑟琳的名字发生了位置上的调换，并且表述相较于前面2封也欠些火候，大胆猜测这应该是凯瑟琳写给杰克的。安妮并没有拿给老板，而是偷偷藏了起来，她不想杰克的隐私再次被暴露在大众视野。两人间一直有通话来往，安妮想要告知他信件的事情，但每次也都没能鼓起勇气。最终安妮决定 Why don't you come see me, Garrett? 数以月计的想念也终是改变了杰克不想去内陆的想法。 By my count, there should still be 2 beers left in the fridge when I get back. 原来杰克当时之所以不跟随凯瑟琳离开这座小镇，是因为父亲当时酗酒，时常容易生出事端。如今虽然戒掉了，但他还是不放心，这也便是当初没有陪同安妮一起前往城市的原因。不久后，他按照安妮给的地址乘坐出租车来了一座房子前。 I think he's here, Mom. 时隔数周再次相见，小男孩对于这位未来继父没有丝毫抵触，杰克悬着的一颗心也总算放下。3人围拢在餐桌，有说有笑。因为有孩子的存在，两人没好意思酗酒，杰克也只能暂时在沙发上将就。之后的几天里，安妮白天上班，杰克则负责接送小男孩上下学，更是趁着闲暇带他去接触一些平时接触不到的新鲜事物。这对父子相熟的速度远远超过安妮想象。但就在他幻想着未来的美好生活时，变故发生了。杰克发现了自己曾抛入海中的瓶子和信件，下面还压着一则标题为瓶中信的报纸。 You're not gonna believe. 不等安妮问他收拾东西干嘛，他的视线就看向了床上的漂流瓶。 Where did you get this? 事已至此，安妮已经没了隐瞒的必要，她将发现的过程尽数告知。结果不出所料，杰克顶着瓢泼大雨径直走向外面，一身睡衣的安妮在后紧跟着解释。 Why did you do this? What? Were you curious? Goddamn No, Lisa. because I'm falling in love with you. First in the letters, and then when I met you. And I'm sorry, I was afraid. I was afraid if I told you that I would push you away, just like I'm doing now. 见他执意要离开，安妮挡在路的中央。 And it shouldn't matter what brought us together, Garrett. I sent those letters into the sea to her, not to you. Not to all your friends at work. They all knew about me, didn't they? My life was changed by those 3 letters. I didn't want it printed in the paper. You've got to believe I me. sent 2 letters to Kathy. 终于，安妮想到什么，将最后收到的那封信件交给了杰克。那果然是凯瑟琳在上手术台之前写给他的。他自言自语，表达着对亡妻的思念，最后坐来床边请求道 I wanna keep this. 他拉住他的手，却怎么也没能挽留得住他。杰克返回了小镇，最后那封信让他释怀了很多东西，将凯瑟琳的遗物送还了回去。他没有惊动任何人，但这些却全部被母亲看在眼中。凯瑟琳的哥哥找到他，用行动证明了他现在对待杰克的态度。这家人终于原谅了自己，而这一切多亏安妮最后的那封信件。他纵然有错，但对于杰克来说，能得到凯瑟琳的回信比任何事情都重要。随着时间的流逝，他对安妮最后那点怨念也消失不见。 Thank you. Liebe Theresa, ich denke oft an dich. Ohne dich hätte ich Catherines letzte Worte nie gelesen. Ich glaube, ich habe all meine Gefühle in dieses Boot investiert. Am 25. lasse ich es vom Stapel. Ich hoffe, du wirst es bald sehen. Alles Liebe, Garrett. 在杰克哥哥的帮助下，他提前计划完成了帆船的制作。安妮25号准时抵达，但还不等他上前去与杰克打招呼，就注意到了船身上醒目的凯瑟琳3个字。开心的表情立刻被严肃代替，带着浓浓的醋意。他独自离开了码头，而杰克父亲凑巧将这一幕看在眼中。晚上，杰克因为没有等到安妮，心情尤为低落，约了父亲来酒馆喝酒。而父亲也没有选择隐瞒，将自己白天看到的一幕说给了他听。本意想让儿子跳出亡妻的阴影，重新开始新的生活，但这却彻底惹恼了他。 I think I don't know your pain. I know it. Someone that I put there. I think I can forget that. I didn't stay for you. This is who I am. Now you choose. Choose. Between yesterday and tomorrow. Pick one. 与父亲分别后，杰克回了住处，床上不知何时出现了一个盒子，打开台灯，字体慢慢浮现。 So you'll always know where you are and where home is. I'm Teresa.
他拿走上面的卡片，一个指南针赫然出现。这一刻，他在未来与过去之间做出了选择。次日天刚亮，在父亲祝福的目送中，他驾船向着内陆而去。有目的地的赶路从来都不会孤单，尽管这期间要经历千难万难，抱着早些能见到安妮的想法，他夜以继日的赶路，风雨无阻。但也就在即将要抵达内陆时，变故发生了。一个闪烁着红光的信号弹吸引了他的注意。出于善良，他冒险将船只靠近，在发现是一家3口被困后，杰克毫不犹豫地伸出了援手。可糟糕的天气和视线受限成为了这场救援最大的难题。孩子的母亲不小心失足落入水中，杰克跳下去营救，可最终母亲上了船，杰克却永远地沉睡在了大海。经过救援团队整整3日的打捞，也就只找到他当时穿的衣物。安妮收到了这个不幸的消息后，赶回了小镇。在收拾遗物时，她发现一封还未被扔向大海的漂流瓶。 Dear Catherine, my life began when I found you, and I thought it had ended when I failed to save you. I thought that hanging on to your memory was keeping us both alive, but I was wrong. A woman named Teresa showed me that if I was brave enough to open my heart, I could love again no matter how terrible my grief. She made me realize I was only half alive. It scared me and it hurt, and I didn't know how much I needed her until the night I watched her fly away, and I knew. I should have stopped her. I should have followed her home. And now tomorrow I'm going to sail to the Windy Point, and then I'm going to go to this woman and see if I can win her heart. 由信开始，又到信结束，戏剧化的相遇，令人心痛的结局，电影至此结束。